โย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะรา ตถาปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมัตถคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆะรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ ส สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร ตลอดจ๋น ยันทุนนิมิตตัง สักกัตตั๋ว อันศักดิ์สิทธิ์เหล่านี้ โดยจิตอันตั้งมั่น ข้าพเจ้าและญาติโยมญิงจายตังหลาย แม่นว่าได้ตรงโลกาเปียธิ โรคร้ายโรคหนัก หมอยุกหมอยาบ่หาย กิ๋นยาบ่หาย ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ มนต์ต่างๆ เหล่านี้จงมากำจัด หื้อโรคร้าย โลกาเปียธิ อันหนักอันร้ายต่างๆ จงอันตรธานหายไป ณ บัดนี้ หื้อผู้ข้าตังหลาย ญาติโยมตังหลาย มีสุขภาพก๋ายใจ๋อันแข็งแรง มีความสุขก๋ายสบายใจ๋ แม่นว่าเดินตางไปเหนือใต้ตกออก ไก๋ใก้ ก็ขอผู้ข้าตังหลายทุกคน เดินตางด้วยความปลอดภัย ปราศจากภัยพิบัติต่างๆ ไปก็หื้อมีโจคมีชัย กลับมาก็มีชัยชนะและมีโจค หื้อมีสติและปัญญา หื้อจ๋ำเริญไปด้วยกิจก๋านงาน ก๋านค้าก๋านขาย บ่ว่าก๋านเกษตร จ๋ำเริญด้วยหน้าตี้และก๋านงานยิ่งๆ ขึ้นไป แล้วก็หื้อผู้ข้าตังหลายนั้น อยู่วุฒิจ๋ำเริญ มีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุผู้จุคน กรมอุตุได้ประกาศบอกไว้ว่า ระยะนี้อากาศอาจจะมีก๋านเปลี่ยนแปลง ฮ้อนๆ หนาวๆ ก็ขอหื้อหมู่เฮาเตรียมตั๋วไว้ ป้องกั๋นไว้ได้เป๋นสิ่งตี้ดี นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมง เฮาทุกคนมีบุญมีกรรมได้ไปอีกหนึ่งวัน ยิ่งได้นักเต้าใดนักเต้าใด เอ้ย เวลาก็เหลือน้อยลงน้อยลง ปรารถนาว่าขอได้ 120 ขวบเข้าพรรษาเน่อ มันเวลาก็เหลือสั้นไปสั้นไป ใก้จะเถิงยัง 40 ปี๋ อันนี้ก็อู้ไปนะเนาะ โยมเนาะ แต่มันได้ก็ดีนะ มันบ่ได้ตึกไหนก็ตึกหั้น ฉะนั้นอย่าประมาทในชีวิตเป๋นเด็ดขาด ตะวานี้ฉันเจ๊าแล้วก็ตึมไปไหน ฉันเพลเรียบร้อยแล้ว บ่าย 2 โมงกว่า ทางเจ้าหน้าตี้มหาลัยน็อตก็รถมาฮับพร้อมพระสงฆ์ห้ารูป ไปสวดชยมงคลคาถา วันมอบปริญญาบัตรแก่นักศึกษาตรีโทเอก ณ อาคารหอประชุมของมหาลัยน็อต อำเภอหางดง จังหวัดเชียงใหม่ ปี๋นี้มีนักศึกษาเข้าฮับอยู่ ต๋ามเปิ้นประกาศก็ 500-600 ส่วนมากจะเป๋นนักศึกษาตึงญิงตึงจาย และส่วนนักก็เป๋นข้าราชก๋าน ตี้ไปทำปริญญาตรีโทเอก ก็กลับมาวัดก็ประมาณเกือบ 5 โมงเย็น ก็บ่ไปไหน กำนั้นก็พักผ่อนเนาะ จ๋นตราบปัจจุบันบ่าเดี่ยวนี้ ปี้น้องญาติโยมศรัทธาสาธุชน ตางสถานีวิทยุ มก. ตี้อยู่อำเภอสันทรายนั่นน่ะ บ่าเดี่ยวนี้สถานีวิทยุ ตั้งแต่เริ่มต้นมาจ๋นเถิงปัจจุบัน ก็ได้ครบรอบ 61 ปี๋ ปี๋นี้พอดี อาตมาภาพได้ไปจัดรายก๋านธรรมานุสติเป๋นประจ๋ำทุกวันเสาร์ ออกสถานีวิทยุ มก. เปิ้นก็ทำบุญวันตี้ 22 ก็เปิ้นจะไปทำบุญตี้วัดไหนนั้น ก็ยังไม่รับทราบ แล้วทีนี้เจ้าหน้าตี้ทุกแผนก ทุกท่านทุกคน ตึงเก่าตึงใหม่ เปิ้นก็จะมาหื้อก๋ำลังอกก๋ำลังใจ๋ มาแสดงความยินดี กับตางสถานีวิทยุ มก. ในคลื่น 612 ได้ครบรอบ 61 ปี๋ นะ ฉะนั้นญาติโยมวันนั้นอาตมาภาพจะมีเวลาไปหรือไม่ก็บ่ฮู้ เพราะกิ๋นของงายต้องไปเจริญพุทธมนต์ แล้วก็ฉันเพลนะ จะมีโอกาสไปได้หรือไม่นั้น ต้องขออภัย แต่ก็ขอหื้อสถานีวิทยุ มก. ในคลื่น 612 นั้น เจริญ เจริญก้าวหน้า ในหน้าตี้ก๋านงาน เจริญไปทุกวินาทีก็แล้วกั๋น นะ อันนี้ก็ขออนุโมทนาเน่อ ตี้ตุ๊ลุงได้ไปออกรายก๋านธรรมานุสติ ได้ถวายเวล่ำเวลาแก่ตุ๊ลุง ขอเจ้าหน้าตี้ทุกคนจงจ๋ำเริญ จ๋ำเริญหน้าตี้ อายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกคน วันนี้สัก 8 โมงป๋ายนี่จะไปตี้ดอยสัพพัญญู ก็จะเปิดอบรมบาลีก่อนสอบวันนี้นะ จะเปิดอบรมบาลีก่อนสอบ ประโยค 1 2 3 4 5 ก็มีนักเรียนตี้เป๋นพระเป๋นเณร เข้ารับก๋านอบรมประมาณ 300 กว่ารูป 300 กว่ารูป เปิดวันนี้ โดยหลวงพ่อพระธรรมเสนาบดี เจ้าคณะภาค 7 ฉะนั้นวันนี้ 8 โมงป๋ายจะได้ออกจากวัดไปร่วมพิธีเปิด แล้วก็จะได้ไปรับเป๋นเจ้าภาพร่วมคณะสงฆ์เพื่อสารภี เลี้ยงเพล หรือเลี้ยงภัตตาหารเพล แก่ตุ๊เจ้าพระเณรตี้อบรมบาลีก่อนสอบ ตี้วัดดอยสัพพัญญู อำเภอแม่วาง จังหวัดเชียงใหม่ ศรัทธาสาธุชนญาติโยม เรื่องศีลเรื่องธรรมเป๋นเรื่องสำคัญประจ๋ำจีวิตของเฮา มีญาติมีโยมก็มาข้องใจ๋ว่า ก๋านตี้เฮาฮักษาศีลนั้น ระหว่างศีลห้ากับอุโบสถคือศีลแปด อันไหนได้ผลาอานิสงส์มากกว่ากั๋น โอ้ ญาติโยมฟังแล้วก็ฮู้กั๋นเนาะ ศีลห้าก็ได้บุญเยอะ ได้อานิสงส์แยะ แต่ยังบ่เต้าศีลแปด หรืออุโบสถศีล ก็มันนักเหลือกั๋นไปตึงสามข้อก็ลอง โยมลองนึกดูดีๆ ศีลห้าอานิสงส์ก็สรุปไปตะกี้ สีเลนะสุคะติงยันติ เฮาตังหลายจะเถิงสุขได้ ตึงจาตินี้จาติหน้า ได้ก็เพราะศีล สีเลนะโภคสัมปทา เฮาจะมีโภคทรัพย์สมบัติ ตึงมนุษย์สมบัติ สวรรค์สมบัติได้ก็เพราะศีล สีเลนะนิพพุติงยันติ ศีลถ้าฮักษาก็เถิงนิพพานได้ นอกจากนั้นเปิ้นก็ได้บอกว่า นอนหลับ ก็เป๋นสุข ตื่นมาก็เป๋นสุข เวลาฝันก็บ่ได้ฝันร้าย ฝันแต่สิ่งดีๆ มีจื้อมีเสียงเล่าลือไปทั่วทุกสารทิศ เป๋นผู้ตี้มีเมตต๋า ใจ๋นั้นมีศีลมีบุญ เป๋นตี้ฮักแก่คนและเตวดาตังหลาย อันนี้กล่าวโดยย่อหื้อฟังนะ ญาติโยม วันพูกจะมาอู้อานิสงส์ศีลหื้อละเอียด หื้อญาติโยมได้ฟังกั๋น คนมีศีลหลับนอนมันจึงเป๋นสุขแล้วเนาะ หลับก็เป๋นสุข เพราะมันบ่ต้องกังวลจะมีศัตรู๋ จะมีคนมาฆ่า จะมีคนมาลักเอาเข้าเอาของ ผัวเมียอยู่ตวยกั๋นมีศีลก็บ่ต้องระแวงว่าผัวจะไปมีกิ๊ก เมียจะไปมีใหม่ บ่ดุบ่ด่าบ่ว่าหยังหื้อกั๋น บ่ติฉินนินทาใผเอี้ย เมาเหล้าเอี้ย บ่ขาดสติ ญาติโยม มันก็จึงเป๋นสุขนั่นน่ะเนาะ วันนี้ฝากไว้สี่ห้าข้อเนาะ วันพูกจะนำมาอู้ต่อ เอาละ เวลาปอดี อายุ วัณโณ